예, 방자야. 네 말이 그시커구나. 경산배곡과 여수황금이 물강유주라. 인자가 각각 따로 있는 법이니 정말 말고 춘향을 불러오도록 하여라. 예이. 방자 분부 듣고 춘향 부르러 건너간다. 걸어지고 맵시 있고 달도 고운 처방자, 세수 없고 발랑거리고 우복스런 처방자, 서왕모 유지연의 평지전튼 청교처럼 말 잘하고 눈치 있고 영리한 처방자, 색털벙치 궁초 가끔 맵시 있게 달았음. 성천 동우주 겹저고리 산승버선 육난신을 수지비로 콧불 메고 정창원 앞자락을 차추 잡아매 한 발 육기 놓고 또 한 발 조기 놓고 슝슝 슝거리며 건너간다. 조약돌 덮밥 집어 버들에 앉은 꾀꼬리 축차 흐여 날려보고 장성가에 쭉 꺾어 주장 삼아 자리를 끌어 이쪽이 건너가 주양 추천하는 앞에 다르르르 들어서 주장을 부르되 건원이 뜨게 안하여